ভাবিরে দৌড়াইরা কেনে? দৌড়াইরাম না। আমরা দুইওগে দৌড় খেল খেলাইরাম। নানি গো। হুনলায়নি চুর বুড়ার মাত? অয় নি, ওবা, বউর লগে যদি খেলাইতায়, বাইরে গিয়া খেলাইতায়, রাস্তাত কেনে তে? চেয়ারম্যান সাব। কুনতা কওয়া লাগলে আমি কইমু নে। হুনউক্কা চেয়ারম্যান সাব। কও চাইন, কিতা কইতায় চাইরায়? আমার বউয়ে নানি, শরমাইয়া আপনারে কইতো পারের না। তাই কইতো চার খানু, আপনে যদি তাইরে একটা বিধবা ভাতার কার্ড দিলাইতা। ই কিতা কও বা? তুমি তো এখনো জিন্দা আছো, তাইন বিধবার ভাতা পাইবা কিলা? জি না, ই কথা নায়, আমার কথা হুনউক্কা। এই, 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 এই ফুঙ্গাবান্দি, তুই আবার কইতে কিতা? তুই তো চাইরে নানি আমি জিতা জামাইরে মারিয়া বিধবার কার্ড লইলিতে। হুনো, তুমি তাইন দুইজনরে আমি বয়স্ক ভাতার কার্ড দিমু নে, কিন্তু হায় রে হায়, ইনো কিন্তু কিতা? কিন্তু গেল, তুমি তো চুরি এখনো ছাড়ছো না। তুমি চুরি ছাড়ো, তাইলে তুমারে টেকাও দিমু, এর বাদে কার্ডও দিমু। কিতা কইলে? আমি চুরি ছাড়ছি না? কে কইছে? কুন গুলামর গুলামে কইছে? কুন চুরর চুরে কইছে? কুন বেবাটর বেবাটে কইছে? আরে, আমি ও তাইর কসম, তাইর মার কসম, তাইর বাপর কসম, ও কসম করি কইলাম, আমি চুরি ছাড়ি দিমু। যে কষ্টে খাইরাম, যে কষ্টে চলরাম, আমারে যদি কার্ড না দেও নানি, তে আগামী মাসর ভিতরে মনে হয় আমরা দুইজন মরি যাইমু। আচ্ছা, আমি তুমরারে বয়স্ক ভাতা দিমু, আর আমার ব্যক্তিগতভাবে তুমারে মাসে মাসে 5000 টেকা দিমু, এই 5000 টেকা বাড়ি থাকি আনবায়, কিন্তু চুরি আর করতা পারতায় নায়। কে কইছে রে বা আমি চুরি করি? আমি বউত আগে চুরি ছাড়ি দিছি। এরে, তুমি যদি আমারে কার্ড দেও আর মাসো 5000 করি দেও, এরে, দুনিয়াত থাকতে বেশ পাইলিবায়। আচ্ছা, তে যাও কই যাইতায়, আর সামনের মাস থাকি তুমি আমার গেছে টেকা আইন্নো। আর যাইগি আমি। ইয়া আল্লাহ রে বা। ইয়া আল্লাহ, ইটা কিতা করো বা? না, আবেগ তুমি আমার বয়সে কত বড়। বড় অইবো ঠিক আছে, কিন্তু আবেগ ধরিয়া রাখতাম পারলাম না। আবেগ যারগি টেঙ্গেদি। আচ্ছা না, ইটা পারে না। যাও বাড়ি, আমিও যাইগি। ভাবি, যাইগি বাড়ি? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাদ দে। তোরে মারার তো সওয়াব আছে। ও দেখ, তোরে পিঠাত মারাইছি নানি। এখন চেয়ারম্যানে দিলাইছে। ডেইলি একবার দৌড়াইমু, ডেইলি একটা প্রজেক্ট হইবো। এই বাড়ি যাই। কত করি কই ভালা অইতা। দেখো হরো, কত করি কই ভালা অইতা, ভালা তো আর অও না। কে ভালা অয় না? এই রে, কে ভালা অয় না? ওখানটা ফিরে যা রে গো। কে ভালা অইতো না? তুমি ভালা অও না। দেখো হরো থাকি। ইয়া আল্লাহ ভাই, এ রে, আমার কথা হুন দেখো। এ রে, তোরে ডেইলি পিটমু। আর বাপ দেখাইও না, হরো থাকি। দূর বা। ইয়া মালিক। ও শাবানা, শাবানা বেগম, গ্যাসর ঔষধ কই বে, মরি গেলে না কিতা? আইরাম। আইও তে, চুরর ফুড়ি চুন্নি। কিতা বে, আইও তে। আইরাম তো। বাবা রে বাবা, এক চিল্লানি শুরু করো না তোমার চা। কও কিতা কইতা? আল্লাহ। হ্যাঁ? কইতাম আর কিতা? আমি বিয়া কেন করতাম? কিতা বে? কিতা? চা বানাইছত না মুতর পানি দিছত? মুতর পানি কিতা আমারে বানাই দিছত তুই? ওর আগর ভিতর তোর চা তুই খা। কিতা দিছত আমারে? ইটা কি জাত ভাষা তোমার মুখো? কিতা অইছে তোমার? কিতা শুরু করছো ইটা? ঘরো আইয়া জেং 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 শুরু করছো। কুনানো যে কুন ফিটা খাইয়া আইছো আর সব জেঙ্গাইয়া আমার লগে মিটাইরায়। খরাফর ফুড়ি, টেং আতো লইয়া লাত মারিতাম নি? হে? এই, তোর লগে জেং জেং করতাম, তোর কুন মার লগে গিয়া করতাম, তোর কুন বাপর লগে করতাম? তোর বাপ চুরর ঘরো চুর কটাই মিয়া আমার লগে কিতা যে করছে, কিতা মাততাম আর কিতা কইতাম? কিতা করছইন আমার বাপে? আরে রে, সবতাত তুমি আমার বাপরে তুলিয়া গালাগালি করো কেনে? আমার বাপ একলা চুর নি, চুর তো তুমিও চুর। মাই, মাই, হুনরায় নি, চুরর ফুড়ির মাত, এই, তোর বাপে আমারে উঠিয়া কইছে লইয়া যাইতো চুরিত, আমারে না লইয়া গিয়া তোর বড় বইনর জামাই মতই মিয়ারে লইয়া গেছে চুরিত। কত বড় মির্জাখুরি, কত বড় হারামি করছে তোর বাপে, বুঝরে নি? বালা করছইন, অতদিনে আমার বাপে একটা কামর মতো কাম করছইন যে তুমারে চুরিত নিছইন না। আর তুমারে কতদিন আমি কইতাম যে তুমি চুরি ছাড়ো, এরে, আমি চুরর ঘর করতাম চাই না, মাইনষে চুরর বউ ডাকে। মাই, ইগোতে তুমারে কিতার বউ ডাকতো? হে, তুই অউ যে উঠিয়া কইলে, আমি কুনু চুরর ঘর করতাম না। এই, তে তোর মা, তোর বাপ চুরর ঘর করি রাখিলান, হে? তোর বাপে তো চুরি করইন। আমারে উঠিয়া কইলে চুরি ছাড়িতাম, তাইলে আমি কিতা করি খাইতাম? তাইলে কাম কর, তোর বাপ কটাই মিয়া যে চুরি করইন, তানরে আগে চুরি করানি বাদ দে, এর বাদে আমারে কইস বাদ দিতা। তুমারে কে কইছে আমার বাপে চুরি করইন? আমার বাপে চুরি বাদ দিলাইছে। জি না তে, মাই, মাই, মনে চার কাপ দি ইটা ওরে সন্না দিতাম। তোর বাপে কে কইছে চুরি করা বাদ দিলাইছে? তোর বাপে অখন আমারে নে না চুরিত লইয়া যায় না রে, মতইরে বড় দামান্দরে লইয়া গিয়া চুরি করো। আচ্ছা, আমার বাপে বালা আমার মার কথা হুনলা না। আমার মায় তো হুনি সব সময় আমার বাপরে কইন, "তুমি চুরি ছাড়ো, চুরি ছাড়ো।" আমার বাপে কেনে যে চুরি ছাড়ইন না, বাদ দেও বাপর কথা। তুমি আমারে একটা কথা কইতাম, আমার তো দায়িত্ব তুমারে চুরি ছাড়ানি। তুমি কেনে চুরি ছাড়ো না, কেনে তুমি চুরি করো? তাইলে কিলা খাইতা? খাইতাম কিলা বে? কত কাম আছে। কিতা কত কাম? আমি জীবনে কাম শিখছি নি? তোর বাপর গেছে আমি গেছলাম হুরু থাকতে, তোর বাপে আমারে হুরু থাকি চুরি করানি শুরু করাইছে। তোর বাপে আমারে চুরির ট্রেনিং দিয়া দিয়া আমারে বড় করছে। চুর কিতা বালা অয় না? অইছে রে গো, হর, হর, সেবা কান্দা মাত মাতিস না। তেলর বোতল লো, আমি যাইতাম চুরিত, যা তেলর বোতল লইয়া, রাইত বাক্কা অই গেছে, যা। ইয়াত থাকে জানো। দূর করা, আগর উড়ি, যা তেলর বোতল লইয়া, ইয়াত কিতা থাকতো? তোর বাপর কপাল থাকতো নি? যা তেলর বোতল লইয়া, মাই তোমারে জ্ঞান দের, আমি চুরি করা বাদ দিলাইতাম। আর তান বাপে চুরি করতা। ওরা আপর ফুড়ি, সবরে বুদ্ধি আনবে, আমি বুঝি, তুমরা বুদ্ধি আমি বুঝি লাইছি। আমি চুরি করলাম না, আমি ঘরো থাকলাম, আর তোর বাপে একটা দুনিয়ায় আতাই দিল। একলা জমিদারি করতো তোর বাপে। ওরা আপর ঘরো খরাপ অকল, আর আমি ঘরো হারামিও। ওরা আপর ফুড়ি, তোরে বিয়াও করলাম না, লগ লাগিয়া আইছস আমার।